ދުނިޔެ އޮތީ މުޞްލިޙަކަށް ބޭނުންޖެހިފަ. އިންސާނިއްޔަތުގެ ތެރޭގަ ޖަހާލަތުގެ އަނދިރިކަމާ ޝިރުކުގެ ނުބައިކަން އިންތިހާޔަށް ފެތުރި، އިންސާނުން ގެންދިޔައީ އިންސާނުންނަށް އަޅުކަން ކުރަމުން. ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އަނިޔާވެރިކަން ފެތުރިފާ އޮތީ އިންސާނުން ހައިރާން ކުރަނިވި ދަރަޖަޔަކަށް. ސަމާވީ ދީންތައް އިންދިރާސްވެ، ދުނިޔެ އޮތީ އިޞްލާޙީ އިންޤިލާބަކަށް އެދި ގޮވަގޮވާ. ކުރީގެ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުން ފަހު ޒަމާނުގަ ނަބީ ބޭކަލަކު ފޮނުއްވާނޭ ކަމުގެ ޚަބަރު ދެއްވާފާވުމުން، އެ މަތިވެރި އުފާވެރި ޚަބަރަށް އިންތިޒާރު ކުރަމުންދިޔަ ބަޔަކުވެސް ދުނިޔޭގަ އުޅެމުންދިޔަ. އެއުރެންގެ ތެރެއިން އެއްބަޔަކު އުޅެމުންދިޔައީ ޔަސްރިބް، މަދީނާގަ. އޭގެ ތެރޭގަ ގިނައީ ބަނީ އިސްރާއީލުންގެ ދަރިކޮޅުގެ މީހުން. ހަމަ އެހެންމެ މައްކާގާވެސް އިބްރާހީމްގެފާނުގެ ދީންމަތީގާ އުޅުނު މަދު ބަޔަކު އުޅެމުންދިޔަ. މިދެންނެވި ފަދަ ޙާލަތެއްގަ ދުނިޔެ ވަނިކޮށް ތައުޙީދުގެ ރިސާލަތު އިޢުލާން ކުރެވިގެން ދިޔައީ މައްކާގެ ތެރެއިން. ފަހު ޒަމާނުގެ ނަބިއްޔާގެ މަތިވެރި ޝަރަފް ލިބިވަޑައިގެން، ރަޙްމަތުއްލިލް ޢާލަމީންގެ މަތިވެރި މަޤާމް މާތް ﷲ ދެއްވީ އިބްރާހީމްގެފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުގެ ޤުރައިޝް ވަންހައިގެ މާތް ސާހިބާ މުޙައްމަދު ބިން ޢަބްދުﷲއަށް. އެކަލޭގެފާނު އުފަންވެވަޑައިގަތީ މައްކާގެ އެންމެ އަބުރުވެރި، އެންމެ ޝަރަފްވެރި، އެންމެ ޢިއްޒަތްތެރި ޢާއިލާގެ ތެރެއިން. އެކަލޭގެފާނުގެ ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބްގެފާނަކީ ޤުރައިޝް ވަންހައިގެ ޒަޢީމް. އެކަލޭގެފާނުގެ ބައްޕާފުޅު ޢަބްދުﷲގެފާނަކީ ޢަބްދުލް މުއްޠަލިބްގެފާނުގެ އެންމެ ލޯބިފުޅުވާ ދަރިކަލުން. ފަހު ޒަމާނުގެ ނަބަވީ ރިސާލަތާ ތައުޙީދުގެ ދަޢުވަތުގެ މާތް މަރުކަޒަކަށްވީ މައްކާ. އެކަމުގެ ސަބަބުން ދުނިޔޭގެ ކަންކޮޅުތަކަށް އެ ދަޢުވަތު ފެތުރިގެން ދިޔަ. އަދި އެކަމުގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ދީނީ، އިޖްތިމާޢީ، ސަޤާފީ، ސިޔާސީ ބައެއް ސަބަބުތަކަށް އަލިއަޅުވާލަން ގަސްތުކުރަން. މާތް ﷲގެ ނަބިއްޔާ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޢާއިލާ މައްކާގަ ވަޒަންވެރިކުރެއްވުމަކީ މިކަމުގެ ފެށުން. އިސްމާޢީލްގެފާނާ އެކަލޭގެފާނުގެ މަންމާފުޅު ހާޖަރުގެފާނާއެކު އިބްރާހީމްގެފާނު މައްކާގެ ހަނަފަސް ބިމަށް ހިޖުރަކުރެއްވުމަކީ މަތިވެރި ތަދުބީރެއްގެ ފެށުން. އެ ހަނަފަސް ބިމަށް އެ ދެމައިކަނބަލުން ދޫކޮށްލެއްވީ ހެޔޮ ދުޢާ ކުރައްވަމުން. އެ ދެމައިކަނބަލުން ދޫކުރައްވާ އެ ވަޑައިގަންނަވަނީ ހަނަފަސް ބިމަކަށް ކަމަށާ، ﷲގެ ރަޙްމަތާ ފަޟުލުވަންތަކަން އެ ދެމައިކަނބަލުންނަށް ދެއްވާ ތަނަވަސް ރޯދި ބަރަކާތާ ބާއްޖަވެރިކަމާ އަމާންކަން ދެއްވުމަށް އެދި ދުޢާ ކުރައްވާ، އެ ދެމައިކަނބަލުން އެރަށަށް ދޫކުރައްވާ އިސްލާމް ދީނަށް ގޮވާލެއްވުމަށްޓަކާ އެނބުރިވަޑައިގެން. އެއަށްފަހު ޒަމްޒަމް ފެން ފާޅުވުމާ، އެއާ ގުޅިގެން ޞަފާޔާ މަރުވާ ފަރުބަދައިގެ އައްސޭރިފަށުގަ ހިނގާދިޔަ ކަންކަމުގެ ވާހަކަ ސީރަތު ފޮތްތަކުގަ ތަފްޞީލްކޮށް ބަޔާންވެފާ އެބަހުރި. އިސްލާމީ ދަޢުވަތުގެ މަސައްކަތުގަ ގިނަ އަހަރުތަކެއް އުޅުއްވުމަށްފަހު އަނެއްކާވެސް އިބްރާހީމްގެފާނު މައްކާޔަށް އެނބުރިވަޑައިގެން، ގެފުޅުގެ ބިންގަލުގެ މަތީގަ ﷲގެ އަމުރުފުޅަށް ގެފުޅު ބިނާކުރައްވާ އާރާސްތު ކުރެއްވި. ގެފުޅު ބިނާކުރެއްވުމުގަ އިސްމާޢީލްގެފާނު އިބްރާހީމްގެފާނަށް އެހީތެރިވަޑައިގެން. އިބްރާހީމްގެފާނު ގެފުޅު ބިނާކުރައްވާ މީސްތަކުން ޙައްޖަށް އަންނަން ގޮވާލެއްވި. އަދި މީސްތަކުންނަށް ﷲގެ ފޮތާ ޙިކުމަތް އުނގަންނަވައިދެއްވުމަށްޓަކާ، މައްކާގެ އަހުލުވެރިންގެ ތެރެއިން ރަސޫލް ބޭކަލަކު ފޮނުއްވާ ދެއްވުން އެދިވަޑައިގެން، އިބްރާހީމްގެފާނު ދުޢާ ކުރެއްވި. މާތް ﷲ އެ ދުޢާ އިޖާބަ ކުރައްވާ، އެކަލޭފާނުގެ ދަރިފަސްކޮޅުން މުޙައްމަދުގެފާނު ދުނިޔެއަށް ވަޑައިގަންނަވާން އެކަލާނގެ އިރާދަކުރެއްވެވި. މުޙައްމަދު ނަބީ ކަލޭފާނަކީ އެ ދުޢާގެ އަސަރު. އެއީ އިބްރާހީމްގެފާނުގެ ވާރިސް. ތައުޙީދުގެ ރިސާލަތު އިޢުލާން ކުރައްވާ، ﷲގެ އެއްކައުވަންތަކަން ބިންމަތީގަ އަލުން ދިރުއްވާ، ދީން ފެތުރުއްވެވުމަށްޓަކާ ފޮނުއްވުނު އެންމެ ފަހުގެ މާތް ނަބިއްޔާ އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ މުޙައްމަދުގެފާނު. މި ޙަޤީޤަތަށް އިޝާރަތް ކުރައްވާ ކީރިތި ޤުރުއާނުގެ އަލްބަޤަރާ ސޫރަތުގެ 127، 129ގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ الْعَلِيمُ. رَبَّنَا وَاجْعَلْنَا مُسْلِمَيْنِ لَكَ وَمِنْ ذُرِّيَّتِنَا أُمَّةً مُسْلِمَةً لَكَ وَأَرِنَا مَنَاسِكَنَا وَتُبْ عَلَيْنَا إِنَّكَ أَنْتَ التَّوَّابُ الرَّحِيمُ. رَبَّنَا وَابْعَثْ فِيهِمْ رَسُولًا مِّنْهُمْ يَتْلُو عَلَيْهِمْ آيَاتِكَ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ وَيُزَكِّيهِمْ إِنَّكَ أَنْتَ الْعَزِيزُ الْحَكِيمُ. މާނައީ، އަދި އިބްރާހީމްގެފާނާ އިސްމާޢީލްގެފާނާ ދެބަފައިކަލުން ގެފުޅުގެ ބިންގާ އުފުއްލަވާ ބިނާ ކުރައްވަމުން ގެންދެވި ހިނދު ހަނދުމަކުރާށޭ. އެހިނދު ދުޢާ ކުރެއްވިއޭ. އަޅަމެންގެ ކިބައިން މިކަން ޤަބޫލު ކުރައްވާފާނދޭ. ހަމަކަށަވަރުން އިބަރަސްކަލާނގެއީ މޮޅަށް އައްސަވާވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެއަށް ފުރިހަމަޔަށް ކިޔަމަންވާ ދެމީހުން ކަމުގާ އަޅަމެން ލައްވާފާނދޭ. އަދި އިބަރަސްކަލާނގެއަށް ފުރިހަމަޔަށް ކިޔަމަންވާ އުއްމަތެއް އަޅަމެންގެ ދަރިފަސްކޮޅުން ލައްވާފާނދޭ. އަދި އަޅަމެން އަޅުކަން ކުރާނޭ ގޮތްތައް އަޅަމެންނަށް ދައްކަވާފާނދޭ. އަދި އަޅަމެންގެ މައްޗަށް ތައުބާ ލައްވާފާނދޭ. ހަމަކަށަވަރުން އިބަރަސްކަލާނގެއީ ގިނަގިނައިން ތައުބާ ލައްވާ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަދި އެ އުއްމަތުގެ މީހުންނަށް އިބަރަސްކަލާނގެ އާޔަތްތައް ކިޔަވައިދެއްވާ، ޙިކުމަތާ ފޮތް އުނގަންނަވައިދެއްވާ، އަދި އެންމެހާ ނުބައި ގޮތްތަކުން އެ އުއްމަތް ޠާހިރު ކުރައްވާނޭ ރަސޫލަކު އެ އުއްމަތުގެ ތެރެއިން އެ އުއްމަތުގެ ތެރެއަށް ފޮނުއްވާފާނދޭ. ހަމަކަށަވަރުން އިބަރަސްކަލާނގެއީ ޢަޒީޒްވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. މައްކާއަކީ އިބްރާހީމްގެފާނުގެ ރިސާލަތުގެ އަސަރު އޮތް ތަނަކަށް ވެފާ، ގެފުޅު ބިނާކުރެވިފަވާ ބިމަށް އެ ބިން ވާތީއާ، އެތަނުގެ އަހުލުވެރިންނަކީ ޝަރީކުކުރާ ބަޔަކަށް ވިޔަސް، ﷲ ވޮޑިގެން ވާކަމަށް ގަބޫލުކުރާ ބަޔަކަށް ވުމުން، އެމީހުން ހެޔޮމަގަށް ރުޖޫޢަވާން ފަސޭހަވި. މިސާލަކަށް، ފާރިސް ކަރަޔަށް ބަލާއިރު، އެމީހުންނަކީ އަލިފާނަށް އަޅުކަންކޮށް އުޅުނު ބައެއް. އެމީހުންނަކީ އެއްގޮތަކަށް ވެސް ﷲ ވޮޑިގެން ވާކަމަށް އީމާންވާ ބައެއް ނޫން. އަދި ރޯމަނުންނަކީ ވަސަނީ ބައެއް. ބުދަށް އަޅުކަންކޮށް އުޅުނު ބައެއް. ދެން ދުނިޔޭގަ އުޅެމުން ގެންދިޔައީ މުލްޙިދުންނާ އިރަށް އަޅުކަން ކުރާ މީހުން. މިއާ ޚިލާފަށް މައްކާގެ އަހުލުވެރިންނަކީ ތައުޙީދުގެ މަތީގަ ކުރިން ތިބި ބައެއް. އިބްރާހީމްގެފާނުގެ މިއްލަތުގަ ކުރިން ތިބި ބައެއް. ގެފުޅަށް މާތްކޮށް ހިތަމުން އައި ބައެއް. އެމީހުންނަކީ މާތް ﷲ ވޮޑިގެންވާކަމަށް ގަބޫލުކުރާ ބައެއް. ނަމަވެސް އެބައިމީހުންގެ ތެރެއަށް ފަހުން ބުދުދީނުގެ އަސަރު ވަދެ، އެކަމުގެ ޝިކާރަޔަކަށް ވި. އަދި އާޚިރަތް ދުވަހަށް އިންކާރު ކުރުން ފަދަ ކަންކަން އެމީހުންގެ ތެރޭގަ އުފެދިފާ އޮތް. މުޙައްމަދުގެފާނުގެ ރިސާލަތު ބިނާވެގެން އައި އެންމެ ބޮޑު ދެ އަސާސަކީ، އަޅުކަމުގަ ﷲ އެއްކައުވަންތަ ކުރުމާ، އާޚިރަތް ދުވަހަށް އީމާންވުން. މި ދެކަމަށް އިތުރު އެކަލޭގެފާނު ގެންދެވީ ގޮވާލައްވަމުން. މައްކާގެ އަހުލުވެރިން ފުރަތަމަކޮޅުގަ އެކަމަށް އިންކާރު ކުރިނަމަވެސް، ފަހުން ބަޔަކަށްފަހު ބައެއް އެކަލޭފާނުގެ ދަޢުވަތު ގަބޫލު ކުރަމުން ދިޔަ. އޭގެ ތެރޭގަ މައްކާގެ އަޝްރާފުން ހިމެނޭ. މައްކާއަކީ އަރަބިކަރައިގެ އިޖުތިމާޢީ މައި މަރުކަޒް. އިސްލާމް ދީން ބާވާލެއްވުމުގެ ކުރިންވެސް އަރަބިން ގެފުޅަށް ޙައްޖުކޮށް އުޅުނު. ޠަވާފްކޮށްވެސް އުޅުނު. ނަމަވެސް އެމީހުން ކަންކަން ކުރަމުން ގެންދިޔައީ ރަނގަޅު ގޮތަކަށް ނޫން. ގެފުޅު ވަށައިގެން ޠަވާފް ކުރަމުން ގެންދިޔައީ އޮރިޔާން ޙާލުގަ. އަދި ގެފުޅު ތެރޭގަ އެތައް ސަތޭކަ ބުދު ބަހައްޓާފާ ހުރި. މައްކާގެ އަހުލުވެރިންގެ އިތުރަށް ވަށައިގެންވާ އެހެނިހެން ގަބީލާތަކުގެ މީހުން ދީނީ އަޅުކަން އަދާކުރުމަށްޓަކާ މައްކާޔަށް އައިސް އުޅުނު. މިހެންކަމުން މިފަދަ މާހައުލެއްގަ ގިނަ އަދަދެއްގެ މީހުންނާ ހަމަޔަށް އިސްލާމީ ރިސާލަތު ފޯރުކޮށްދިނުމަކީ ފަސޭހަ ކަމަކަށްވި. މި މާހައުލުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންދެވީ އިސްލާމް ދީނަށް ގޮވާލައްވަމުން. ޙައްޖަށް އަންނަ މީހުންނަށް އިސްލާމީ ދަޢުވަތު ފޯރުކޮށްދެއްވި. މިގޮތުން މައްކާ ފިޔަވާ އަރަބިކަރައިގެ އެކި ކަންކޮޅުތަކަށް އިސްލާމް ދީން ވާސިލްވީ ކޮންމެ އަހަރަކު މައްކާޔަށް ޙައްޖަށް އަންނަ މީހުންގެ ސަބަބުން. އެމީހުންގެ ތެރެއިން ބަޔަކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަޢުވަތަށް އިޖާބަ ދިނުމުގެ ސަބަބުން މަދީނާޔާ ހަމަޔަށް އިސްލާމީ ދަޢުވަތު ވާސިލުމުގެ މަގަކީ ވެސް އެއީ. އަރަބިންގެ ސަގާފީ އަދި ފިކުރީ އެއްވުންތައް އޮންނަނީ މައްކާގަ. އުކާޒް ބާޒާރުގަ މީހުން އެއްކޮށްގެން ޅެން ކިޔުމާ، ޅެން ހެދުމާ، މި ބާވަތުގެ ސަޤާފީ ކަންކަމަކީ މައްކާގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފެތުރިފަ އޮތް އާދައެއް. މައްކާއިން ބޭރުން ވެސް ގިނަ އަދަދެއްގެ މީހުން މި ބާވަތުގެ ކަންކަމުގަ ބައިވެރިވާން މައްކާޔަށް އަންނަމުން ދިޔަ. މިފަދަ ވެއްޓެއްގަ ﷲގެ ރިސާލަތު ލެއްވެވުމުން ގިނަ ބަޔަކަށް އޭގެ އަސަރު ފޯރި. މައްކާޔަކީ އެ ސަރަޙައްދުގެ އިޤްތިޞާދީ މަރުކަޒް. ޚާއްޞަކޮށް ޤުރައިޝް ވަންހައިގެ މީހުންނަކީ ވިޔަފާރީގަ ވަރަށް ކުރީ ސަފުގަ އުޅުނު ބައެއް. ވިޔަފާރިވެރިންގެ ތެރޭގަ އަންހެނުންނާ ފިރިހެނުން ހިމެނޭ. އެމީހުންގެ ވިޔަފާރި ގާފިލާތައް މައްކާގެ ބޯޑަރު ހުރަސްކޮށް ޝާމް ކަރަޔަށާ ޔަމަން ކަރަޔަށް ދަތުރުކޮށް އުޅުނު. މި ޒަމާނުގެ ގޮތުން ބަލާނަމަ، ބައިނަލްއަޤްވާމީ ވިޔަފާރީގަ މައްކާގެ އަހުލުވެރިން ހަރަކާތްތެރިވެ އުޅުނު. މީގެ އިތުރަށް މަސްވެރިކަން ފަދަ އިޤްތިޞާދީ މަސައްކަތްތަކުގަ އަރަބިން ހަރަކާތްތެރިވިކަން ވެސް ތާރީޚީ ގޮތުން އެނގެން އޮބައި. އެމީހުންނަކީ ހަމައެކަނި ބަކަރި ގެންގުޅުނު ބައެއް ނޫން. ޤުރައިޝުންގެ ވިޔަފާރި ޤާފިލާތަކުގެ ބައިނަލްއަޤްވާމީ ދަތުރުތަކުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެންވޭ. ޤުރައިޝްގެ ނަމުން ޚާއްޞަ ސޫރަތެއް ﷲ ބާވާލައްވާ، ވިޔަފާރީގެ ދަތުރުތަކުގެ ވާހަކަ އެ ސޫރަތުގަ ބަޔާންކުރައްވާފައިވޭ. ޤުރައިޝުންނަކީ އެ ޒަމާނުގަ އޮތް ވިޔަފާރީގެ ތެރޭގަ ތަފާތު ދާއިރާތަކުން ހަރަކާތްތެރިވެ އުޅުނު ބައެއް. މިކަމުގަ މައްކާގެ އަހުލުވެރިން ކުރިއަރާފައިވާ ވަރުން، އަރަބި ކަރާގަ ވަށައިގެންވާ އެހެނިހެން ޤަބީލާތަކުގެ އަހުލުވެރިން ވިޔަފާރީގެ އެކިއެކި މުޢާމަލާތްތައް ކުރުމަށްޓަކާ މައްކާޔަށް ގިނަގިނައިން އައިސް އުޅުނު. މައްކާގެ ތެރެއިން ރަސޫލު ބޭކަލަކު ވަޑައިގަތުމުން މި އެންމެންނަށް ދީން ފޯރުކޮށްދޭން ފަސޭހަވި. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރިސާލަތު ފޯރުކޮށްދެއްވުމުގަ އަމާޒުކުރެއްވި އެއް ދާއިރާއަކީ މިއީ. މިގޮތުން ޢުސްމާން ބުން ޢައްފާން ފަދަ ބައެއް ވިޔަފާރި ބޭކަލުން އިސްލާމް ވަޑައިގެން، އެ ބޭކަލުންގެ ސަބަބުން އިސްލާމް ދީނަށް ނަޞްރު ލިބުނު. އިސްލާމްދީން އިޚްތިޔާރުކުރި އަޅުން މިނިވަންކުރުމާ، ﷲގެ މަގުގާ ކުރެވުނު ޖިހާދަށް ބޮޑު ހޭދައެއް މި ބޭބޭކަލުން ކުރެއްވި. މިދެންނެވި ކަންކަމުގެ އިތުރަށް ފާރިސީންނާ ރޯމަނުންގެ ވެރިކަން ފަދަ ވެރިކަމެއް ޢަރަބިންގެ ތެރޭގާ ޤާއިމްވެފާ ނެތެއްކަމަކު، ޢަރަބި ކަރާގާ ޒަޢާމަތު އޮތީ ޤުރައިޝުންގެ އަތްމަތީގާ ކަމަށް ވާތީ، ޤުރައިޝުންގެ ނިންމުންތައް ޢަރަބި ކަރަޔާ ވަށައިގެންވާ ޤަބީލާތަކުގެ މީހުން އައީ ޤަބޫލު ކުރަމުން. ބައެއް ޤަބީލާތަކުގެ ދީނަކީ ޤުރައިޝުންގެ ދީން. ޤަބީލާތަކުގެ މެދުގާ ޖެހޭ ތަފާތު މައްސަލަތައް ޙައްލުކުރުމަށްޓަކާ މައްކާޔަށް އައިސް އުޅުން. މިދެންނެވި ސަބަބުތަކަށްޓަކާ މައްކާޔާ ޤުރައިޝުންގެ ޤަދަރު ޢަރަބިންގެ ހިތްތަކުގާ ވަރަށް ބޮޑަށް އޮތީ އުފެދިފަ. އެހެންކަމުން ޤުރައިޝުންގެ ތެރެއިން ނަބީބޭކަލަކު ވަޑައިގަތުމުން އެހެނިހެން ޤަބީލާތަކުގެ އަހުލުވެރިން އެކަލޭފާނުގެ ދަޢުވަތު ބަލައިގަންނަން ފަސޭހަވި. އިސްވެ ބަޔާންވެދިޔަ ކަންކަމަކީ މައްކާގާ ފެށުނު އިސްލާމީ ރިސާލަތު މައްކާގެ ބޯޑަރު ހުރަސްކޮށް، ދުނިޔޭގެ ކަންކޮޅުތަކަށް ފެތުރެން މަގުފަހިވި ކަންކަން. އިސްލާމީ ރިސާލަތު ފެށުމަށް އެންމެ މުނާސިބު ރަށުގާ އެ ރިސާލަތު ފެށުމުން ޤަދަރުވެރި އެތައް ބަޔަކު އިސްލާމް ދީނަށް ވަން. އިސްލާމް ދީނަށް ފަހުވެސް މައްކާ ވެފާވަނީ އިޖްތިމާޢީ މަރުކަޒަކަށް. އިސްލާމީ ސަޤާފަތާ އަޅުކަމުގެ މަރުކަޒުގެ ގޮތުގާ މައްކާ ދެމިއޮތް. އިރާދަކުރެއްވިޔާ ޤިޔާމަތާ ޖެހެންދެންވެސް އެކަން ދެމިއޮންނާނީ ހަމަ އެގޮތަށް.